ในยามแลง อ้าว พ่องกั๋นเนี่ย กำกิ๋นกั๋นแล้วก้า เวลานี้ เอาหยังมากิ๋นกั๋นพ่อง อี่ป้ออี่แม่ ป้อลุงแม่ป้า ศรัทธาตังหลาย ฟังไปตวย กิ๋นไปตวยก็ได้เน่อ คนใดตี้กิ๋นข้าวแลงอยู่ คนใดตี้ก่ำลังเยียะกำกิ๋นก็ฟังไปตวย เยียะไปตวยก็ได้ มาตึงเปิงกั๋นเสียงวิทยุดัง ตุ๊เจ้าเตศน์พ่องกั๋นต๋ำน้ำพริก ต๊อก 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 มันตึงเปิงปู๊นโล เนาะ เออ ต๋าใผต๋ามันเนาะ ศรัทธาบรรดาป้อแม่ปี้น้อง วันนี้เฮามาปะ เฮามาปบ ศรัทธาตังหลาย คนใดฟัง ฟังนี่เป๋นเกิดโสตะตี้มันเกิดขึ้นกับหูเนาะ ศรัทธาตังหลาย วันนี้อาตมาภาพก็มีก๋านถ่ายทอดสด อู้จ๋าพรรณนาออกตางเฟซบุ๊กไลฟ์ เฮาปะกั๋นได้อยู่สองช่องตาง แต่บ่หันหน้าตึงสองอะ ฟังวิทยุเอาเต๊อะ ง่ายกว่าจัดนักอะ เอ้ย ยังนึกว่าฟังวิทยุง่ายกว่า โอ้ มันโสตประสาท ฮู้ ฮับฮู้ด้วยก๋านฟังลอ แม่นก่อ ญาติโยมตังหลาย ถ้าฮับฮู้ด้วยก๋านหันเนี่ย มันจะเกี่ยวกับต๋า เนี่ย ญาติโยมตังหลาย ฮู้กับหัน หันนี่มันเกี่ยวกับต๋า ดังโล อันนี้ฮับฮู้ด้วยก๋านสาบ นี่ รสชาติฮับฮู้ด้วยลิ้น เนี่ย ญาติโยมตังหลาย ฮู้ด้วยต๋า เอ้า สะปะสะเปดเน่อ ตี้มันหันมากระทบต๋า เมื่อต๋าหัน พ่องก็ว่ามันเยียะหื้อเกิดตัณหาแหละ แต่ก็ยังว่านะ ศรัทธาบรรดาป้อแม่ปี้น้อง โอ้ มันก็อยู่ตี้ฮักใจ๋ตี้เฮาเนาะ มันตึงว่าลอ ขี้ขลาดต๋าขาว ขี้เหล้าต๋าใส ขี้ไห้ต๋าแดง เนี่ย มันขี้ไห้โล ขี้แย้งก็ต๋าขัง ต๋าขำ ต๋าปัก ขี้ลักนี่ต๋าแลลอ มันเข้าไปบ้านเปิ้น บ่ตึงผ่อละ จะเอาอันใด จะเอาสิ่งไหน หมายใจ๋เอาไว้หั้นว่า โอ้ ขี้ลักต๋าแล ขี้แอนี่ต๋าตกโล มันต๋าบ่สู้กับใผ มันคนขี้แอ มันเกิดเปิ้นเต๊อะ อ่ะ มันบ่ดุอ่ะ ใผผ่อหน้ามันตึงจะเป๋นกั๋น จะเป๋นนำแล้วโล โต ต๋าตกตุ๊บซุบละอ่อน เฮาผ่อเต๊อะ บางคนนี่มันหุมสู้ต๋า สู้ต๋าเฮานี่มันกั๋ว เฮานี่มันตึงจะก้าแยงหน้าเฮา ต๋ามันตึงตกลุ่มปู๊นเนาะ แหม ป๋าไปตี้อื่นเนี่ย ขี้แอนี่ต๋าตก ขี้ฟกขี้ฟอนี่ต๋าเดียว มันตึงต๋าเดียวเนาะ คนขี้ฟกขี้ฟอ ผ่อเปิ้นเยียะหั้น ผ่อเปิ้นเยียะนี่ ลักแดมต๋าผ่อ แน่ ขี้ฟกต๋าเดียว ขี้เหลียวนี่ต๋ากู่นะ ขี้อู้นี่ต๋าโจ เอ้า ขี้วัวนี่ต๋าหลวงเหรอ อู้จะได้มันเตี้ย เป๋นตี๋นเป๋นมือ โต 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 ต๋าใหญ่ต๋าหลวงเหรอ โอ้โธ่ ขี้กั้งขี้จ๋วงนี่ต๋าบ่อยู่เป๋นตี้ ขี้จี้ขี้ทีนี่หุมต๋าหลิวไป ไปหื้อมัน ต๋าหลิวเหรอ ขี้มิงขี้กิ้วนี่ ต๋าหยัก หยักหน้าหยักต๋าใส่เปิ้น แน่ อ๋อ ขี้มิงขี้ทีเหรอ คนขี้ตักนี่ต๋าจื่น คนโน้นนี่มันจื่นเหรอ หันไป ไปไหนมา ไปทางไหนมา เปิ้นเดินมาไล่ตักเปิ้นแล้วโล นี่ ต๋ามันจื่นเหรอ เออ คนขี้ตักนี่ต๋าจื่น คนก่ำลังจื่นนี่ต๋าตุ๊บ ลูกว่าเจ้าว่านี่ คืนมาสวดมนต์ก็ต๋าตุ๊บตุ๊บจุบโล พ่องล้างหน้าล้างต๋า ได้ยินเสียงตุ๊เจ้าตี๋ระฆัง เป้ง เป้ง กับลูกมันลึกตึกตัก สวดเฮาหลอมนี่มันก็มีปะเลอหยัง แม่นก่อ ขี้ตัก เอาลูกมาแม่เจ้านี่ต๋าตุ๊บ เออ เปิ้นนึกว่าคนตื่นก่ำลังตื่นนี่ต๋าตุ๊บ คนตกหลำตกหลุบนี่ต๋ายัวโล โคตรจะไห้ ไห้น้อยอะ เปิ้นนึกว่าโล โอ้ คนขี้กั้ง คนตกหลำตกหลุบนี่ต๋าจะยัว คนขี้กั๋วนี่ต๋าตั้งมันฟั่งโล โอ้โธ่ คนขี้ฟั่งนี่ คนขี้ฟั่งนี่ต๋าแห มันฟั่งโล คนขี้แอนี่ต๋าน้อย คนขี้ขอยนี่ต๋าฮ้อน แหม เปิ้นภาคกลางนึกว่าลอ อิจฉาต๋าฮ้อน เอี้ย คนขี้อ่อนนี่ต๋าหวาน ต๋าป๋ม มักส้ม ก้มงุ้ม มักแก๋งแค ต๋าแล มักลาบ กับงาบ มักซา เอโล เปิ้นคนเก่าเปิ้นว่ากั๋นเนาะ เนี่ย ญาติโยมพุทธบริษัทตังหลาย วันนี้เฮาก็ได้มาปะมาปบกั๋น ก่อนเดี๋ยวจะได้เข้าสู่เนื้อหาสาระตึงหมด เนื้อหาสาระตึงมวลก่อน จะพัดคิดพัดขวางกั๋นอยู่เต็มหมู่นี้ก่อน ปบปะอู้จ๋า ปราศรัยกั๋นไปเหียก่อน โอ้ เฮาก็เล่าไปได้หลายเรื่องหลายอันแล้วเด้อ ศรัทธาบรรดาป้อแม่ปี้น้องเนาะ หลายสิ่งหลายอย่าง ต๋ามตี้เฮาได้อู้ ต๋ามตี้เฮาได้จ๋า ต๋ามตี้เฮาได้พรรณนากั๋นมาในแต่ละวันอาทิตย์ วันนั้นก็บ่ได้ออกสักกำอะ วันศุกร์ โอ้ ไปตันหยัง เฮาก็ยังว่านะ เอ้า เฮาก็ใค่หื้อคลื่นวิทยุเฮามัน เฮาออกวัดเฮาไปโลด เฮาก็ใค่หื้อมันแฮงน้อยก็ จ้างเปิ้นมาย้ายสาย วางก่อนตี้เปิ้นต๋อนตี้แป๋งซุ้มใหม่ตี้เฮา ตี้มันขาดไปนั่นน่ะกะ เปิ้นเอาลงมาต่ำโลด แต่ก่อนมันอยู่บนยอดเสาไฟปู๊น โอ้ ก็ยังว่าน่ะ เพียมเยียะเตะซุ้มปุ๊บ รถแมคโครมา เออ ขลัง ขลังแมคโครน้อยๆ นะ รถแมคโครน้อยๆ มาขุดแล้วปุ๊บ ก็จะมีปัญหา แหมวันนึ่งแม่เกย แมคโครใหญ่มาเลยก็ เออ วัง วัง นี่ขล่มทุ่ม ขล่มตุ้มมันเต้อ ไปมีสายไฟสายเน็ตเฮาเอาลงเต๋หมดก๋องเนี่ยหั้นเนี่ยเฟ้อเนี่ยฝุ่น ให้มันดี รถช่างเปิ้นก็มาฮู้แหม ให้มันดีก็โลดขึ้นเหนือล่องใต้ตางวัดเฮานี่ ถ้ารถเปิ้นลัดในวัด เปิ้นก็จะต้องลัดไปหนตางสายตะวันออกนอกวัด เลาะฮ่อมตวยก๋ำแปงโลด สันเดียวก็ไปฮู้ใส่ ให้มันดีก็โลดปอก้า แลกโทรศัพท์ครับ โทรศัพท์แลกไข่ครับ ใครต้องการมีโทรศัพท์เก่า โทรศัพท์ที่ไม่ใช้ โทรศัพท์เก็บไว้นาน ใครต้องการที่จะเอามาแลกมาเปลี่ยนเป็นไข่ก็มากันได้นะครับ ของเราก็มีให้เปลี่ยนหลายอย่างนะครับ ใครสนใจจะเปลี่ยนเป็นเสื่อน้ำมันก็มีนะครับ ปัดโธ่ อบ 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 มาดังนั้น ปัดโธ่ ไปน้ำมันน้ำมึงยังเมียฮู้สาย ลูกโป่งมาเต็มลุงตุงนังตี้เปิ้นมาติดรถนะโลด โอ้ย เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ให้ดีก็โลดของเก่าต่างสด จุ่มพุมมาของเก่านะครับเน้อ ของเก่า ของเก่ามาแลกของใหม่นะครับเน้อ เกียรติอกเกียรติยาง แลกถ้วยแลกเป๊ เป๊เก่าเป๊แตก เอามาแลกกั๋นได้นะครับเน้อ ของเก่า โอ้โธ่ มาแปลกมาจูนก็ใส่สาย เฮาก็ปู๊ดไปหลายเตื้อ เอ้ย วันนั้นก็เลยจ้าง จะได้ก็เลยจ้างช่างมา แถมเปิ้นก็บ่จะมีเวลามาเยียะตี้หีบๆ ของเฮามันหมอก ย้ายสายไฟบ่ได้ มันจะยากโลด เปิ้นว่า โอ้ เฮาก็กั้นรอปอมื้นปอค่ำ ปาดโต้ กั๋วจะมา เมียเฮาก็บอกน้องอัฏฐาว่า ตุ๊ปี้หายแซด แสดงว่าบ่แล้วเน้อ เพราะมีเน็ตจะเล่นจะตอบ ยะกา เฮาก็บอกเปิ้นต๋ามเนี่ยเนาะ แต่ถ้าว่ามันเล่นได้ เดี๋ยวตุ๊ปี้จะตักไปออกเองเนี่ย สุดท้ายเปิ้นมาปอค่ำละ โอ้ หมออีก่ำลังหันได้ตึกเกิ่งตึกก๋างกั๋นนี่ เฮาจะละก่ำได้ ช่างเปิ้นก็มาคนเดียว เปิ้นเอากับเฮา เปิ้นบ่จะเอาตังค์ เปิ้นมาเยียะฟรีโลด เฮาจ๋ำจ้วย เปิ้นก็ยังหื้อน้อยจ๋ำเป๋น ก๋ำคันไดหื้อเปิ้น ฟ้องก็โทรมาหั้น ฟ้องก็โทรมานี่ ฟ้องก็ตักมา ตั๋วแอล ปะเดี๋ยว ปะเดี๋ยว จะเข้าไปขอหื้อตั๋วแอล ฟ้องนึ่งจันทร์วันดี กำน่ะไปฟังมาเตื้อ อะหยังตั๋วแอล ไปฟังมาเตื้อ จะได้ตั๋วแอล กูก๋ำคันไดอยู่ เฮ้ย ฟ้องก็โทรมา ปอออกก็โทรมาแหม เออ ติ๊ง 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 ก็มันบ่โทรฮับสายว่าจะได้ เอาละมึงเอ้ย มันแล้วได้ง่ายอะก้า วันนี้อะก้า เนี่ย ญาติโยมตังหลาย มันตึงสะปะ มันตึงสะเปด บะกล้วยเตด มะละกอ ต๋ามตี้เปิ้นอู้ไว้น่ะเนาะ ศรัทธาตังหลาย ก๋านใผก็ก๋านมัน เอ้า ฮ่อมหนูก็หนูไต่ ฮ่อมในก็ในยัน เอาจ๋นปะปนกั๋นไปปู้นเนาะ ศรัทธาบรรดาป้อแม่ปี้น้อง โอ้ ก็ยังว่านะ เดี๋ยวนี้สายเน็ตได้แล้ว ไฟกิ่งออกแหมเหมาะ ปาดเธอ จะไปโตนเสร็จสายได้หมดน้ำเดี๋ยวนี้นะ มาเต๊อะนาวัดห้วยแหน เข้ามาเถิงก็มืดทึบผมเลย เฮ้ย ศรัทธาบรรดาป้อแม่ปี้น้อง วันนั้นก็ไปตำบลเกาะคาเนาะ เทศบาลตำบลเกาะคา คนฟังตี้ไหนเปิ้นกั๋นปะตักกั๋น วันนั้นคนตี้เปิ้นได้มาฟังรายก๋าน ได้อู้ได้จ๋า ได้ปบปะปราศรัย ได้ฟังกั๋นอู้ ได้ฟังกั๋นจ๋า วันนั้นเปิดมันจะจบสักกำเน่อ ตี้เฮาได้อู้ได้จ๋ากั๋นนะ สื่อวิดีทัศน์ความจริงบ่มีนักก็นั้นแหมโลลอ เออ วันนั้นได้ผ่อเป๋นอย่างใดพ่องเนาะ รายก๋านก็มีอยู่หลายรายก๋าน ก๋านมาทำหน้าตี้เป๋นคนเฒ่าคนแก่ไปผ่อเต๊อะนะ เฮาได้ผ่อก็ซีรีส์วิถีคนนะ ตี้เฮาได้เปิดหื้อผ่อ วันนั้นตี้เฮาได้ไปอบรมนะ คนเฒ่าตึงนั้นนะ นางหาบนางกลอนนั้น ไปส่งเข้าวัดนะ อายุตั้งแต่ 80 ป๋าย หนุ่มสุด 60 ป๋าย ปาดโธ่ มีเงินเดือนสักบาท ยากโดยจิต ยากโดยใจ๋ หาบลัดโต่ง หาบลัดมาไปส่งเขาตุ๊เจ้า พ่องกะตูมา ตุ๊แอววันน่ะ เอาขับหมดนะตุ๊แอวเน่อ เออ หมดได้หมดอะ ฉะนั้นเวลานักๆ เลย วันนั้นเวลามันนัก เปิ้นก็จะแลกของขวัญอยู่โลวันนั้นเนาะ สวัสดีปี๋ใหม่อยู่โล เปิ้นจะสวัสดีปี๋ใหม่กั๋นอยู่ โอ้ ตุ๊เจ้าก็หลายเหียวันนั้น เนี่ย ญาติโยม ป้อแม่ปี้น้อง คนตี้เปิ้นหุม ตี้เปิ้นชอบ ตี้เปิ้นตั๊กเข้ามาหลังไมค์ก็มีปะเลอ วันนั้นก็ได้อู้เรื่องกาท่องกาถา ตี้ใจ๊รดน้ำต่างๆ นานา อย่างกับหั้นอาจ๋ารย์เสน่ห์กาหลงนั่น ส้มป่อยเจ็ดฝักเนาะ อมส้มป่อยเจ็ดฝัก ฝักตี้นึ่งจื้อว่าสาลีนางรอด ฝักตี้สองจื้อว่าถอดความตุ๊กข์ปาวอด ฝักตี้สามจื้อว่านอนอยู่ตักตาดคาง ฝักตี้สี่จื้อว่ารังกลับคืนมา ฝักตี้ห้าจื้อว่าเสนารักษาจูสิง อันนั้นฮ้องว่า น้ำส้มป่อยเจ็ดฝักเนี่ย เปิ้นว่าดัดเด็ดเป๋นข้อ เป๋นข้อ เขาใส่โล ในน้ำฮาเปิ้นตึงซอแต่ละตี้แต่ละอย่างก็บ่ใจ้เหมือนกั๋น ก็มีอยู่หลายสิ่งหลายอย่างอยู่นะ อมถงถง มหาถงถงน่ะก็แหมอันนึ่ง ศรัทธาบรรดาป้อแม่ปี้น้อง ก็เป๋นคาถาสำหรับถลงสงฆ์เอาไว้ เปิ้นนึ่งว่าฟังกั๋นแหละ อมถงถง มหาถงถง กูจักถลงดังฟ้าและดิน สวดกสิณกูอย่าจ้า กูจักถลงยังสิบประกูลมนต์ยำแห่งข้า หื้อฟื้นคืนมากุณพระพุทธกุณเจ้า ธรรมกุณเจ้า สังฆกุณเจ้า มาอยู่เหนือเก๊า มาอยู่เหนือหัว อันนี้เปิ้นก็มีคนตั๊กถามเข้ามา อันนี้เป๋นของต้านอาจ๋ารย์เสน่ห์กาหลงพิมพ์แจกนะ บ่ใจ้ของตุ๊เจ้า แหม อาจ๋ารย์เสน่ห์กาหลงเปิ้นพิมพ์ไปแจกเมื่องานวัดบรรพตสลัดอิฐ ปี๋ตะแล้ว ปี๋ซืนปู้นน่ะ ตี้น้ำเปิ้นมนต์น้ำเขาใส่อ้อ ฮัลโหล เปิ้นมนต์น้ำเพิงนั่น เขาใส่อ้อ ตี้เปิ้นหื้อกิ๋นอ้อ ฮัลโหล โอ้ นั่นนะ อันนั้นก็แหมอย่าง ถ้าเป๋นตำฮาเจ้าโฮมแต๊ๆ ก็มีแหมหลายอย่างอยู่ เออ จะเป๋นอมป่อยๆ มหาป่อยๆ นี่ก็มีแหมอย่างนึ่งนะ มาคนละอย่างคนละอันกั๋นโล นะ ศรัทธาตังหลายนะ บางก็ฮ้องอุง บางก็ฮ้องอมเนาะ บางตี้ก็ฮ้องอุงป่อยๆ มหาป่อยๆ อยู่ฟ้าสูงไป ฤทธีนะกะ เนี่ย ศรัทธาตังหลาย มันดูคนละอันคนละอย่างกั๋น ศรัทธาบรรดาป้อแม่ปี้น้อง ก็มีหลายตำฮาอยู่นะ เนี่ย ศรัทธาตังหลาย อันนี้เปิ้นก็ถาม เปิ้นก็ตั๊กเข้ามา สำหรับของตำฮาต้านพระอาจ๋ารย์เสน่ห์กาหลงก็พิมพ์ไป แจกไป สำหรับของอาตมาภาพนี่ก็ใจ๊อยู่หลายอยู่ ยังอยู่รวมกั๋นต๋ามตี้เปิ้นจะเข้ามาติดต๋าม เข้ามารดน้ำปี๋ใหม่นี่เนาะ วันนั้นก็เปิ้นก็ลุกเหียอำเภอเมือง เปิ้นเข้ามาติดต๋าม เข้ามาทำพิธีกับเฮานี่นะ ญาติโยมตังหลาย แล้วก็ย้อนตังฟังวิทยุเฮาเนี่ยโล ได้ฮู้ ได้อู้ ได้จ๋า ได้พรรณนาปะปุบกั๋นออกไป เพราะฉะนั้นก็ขอสวัสดีกับศรัทธาบรรดาป้อแม่ปี้น้องแหมรอบนึ่ง สวัสดีหนนี้เป๋นสวัสดีปี๋ใหม่ในวันตี้ 18 เดือน 1 พุทธศักราช 2569 พร่ำว่าได้มาเป๋นเดือน 4 ก็มาดับวันนี้เป๋นวันอาทิตย์แท้โล โอ้ เดือน 4 เหนือ เนี่ย ศรัทธาตังหลาย ก็มาดับวันนี้ก็เป๋นเดือนมกราคม พุทธศักราช 2569 วันนี้เฮาก็จะได้เล่า เฮาก็จะได้อู้ เฮาก็จะได้จ๋า เฮาจะได้พรรณนาเรื่องราวของอริยะสังฆเจ้า มีจื้อว่า พระพาหิยะเถระนะ เป๋นตุ๊เจ้าผู้นุ่งเปียกไม้ละ พระพาหิยะทารุริ สทารุจิริยะเถระนี่นะ ศรัทธาตังหลาย เฮาก็จะได้เล่า คนเฮานี่มันมีเวร คนเฮานี่มันมีกรรมขนาดเกิดเป๋นพระอรหันตสาวกะเจ้า ได้ฮับเอตทัคคะจากพระพุทธเจ้า คนเฮาก็ยังบ่ใจ้ป๊นเวร คนเฮาก็ยังบ่ใจ้ป๊นกรรม เพราะฉะนั้นศรัทธาบรรดาป้อแม่ปี้น้อง ก๋านกระตำกรรมก็ย่อมจะต้องมีก๋านสุมหมอกสุมมาอาภัยต่างๆ นานา อย่างกับกำตี้แผ่เมตต๋าตี้ตุ๊เจ้าได้อู้ได้จ๋าได้พรรณนาไป อย่างกับของอำเภอเกาะคา ตุ๊เจ้าไปได้ยินกำว่า นี่ขนาดแค่บุญตานอย่างเดียวนะ ความจริงบุญนี่มันสำเร็จได้สามอย่าง นึ่ง ตาน สอง ฮักษาศีล สาม เจริญจิตตภาวนา อันนี้แค่เปิ้นแผ่ผายแค่นาบุญตานอย่างเดียวนะ ปุญญัง นี่ฮ้องหาบุญเหรอ อันว่าบุญตานัง นี่คือนับเอาบุญตานนะ หันข้าไหว้แลปู๋จา หื้อตานมาหลายสิ่ง ขอบุญนั้นยิ่งแผ่ผาย นี่ ศรัทธาตังหลาย นี่เฉพาะ แค่บุญตานอย่างเดียวนะ เนี่ย เพราะฉะนั้นเฮาทำบุญเฮาหยังกระจ่าง แต่หื้อมันแผ่ผายจะต๋านาบุญ ไปจู๋จอดรอดเถิงยังเจ้ากรรมและนายเวร อันนี้เกิดมากี่จิ่น เกิดมากี่จาติ นับเกิดมาปะพระพุทธเจ้าตึงสองเตื้อก่อน โดยบุญเก่าตี้มา กรรมต่างๆ นานาก็ยังบ่ใจ้หายนะ พระพหิยะเถระนี่ พระพหิยะทารุจิริยะเถระ นี่ นักบวชเปลือกไม้ ผู้เป๋นต๋ำนาน อย่า วันนี้ เพราะฉะนั้น บ่าเดี่ยวนี้ เฮาก็จะได้เข้าในต้องเรื่อง ตี้ตุ๊เจ้าจะได้เล่า ตุ๊เจ้าจะได้จ๋า ตุ๊เจ้าจะได้พรรณนาเถิงประวัติสังฆเจ้าต๋นนึ่ง นับย้อนรอยถอยหลังไปในขณะนั้น เหตุเกิดตี้เมืองสาวัตถีราชธานี มีประมาณว่าได้ 500 เจ้นถาธนู มีพระมหากษัตริย์อยู่จู๋ฝ่อเฝ้า ต๋นเป๋นเจ้าเอกราชา ในขณะนั้นนา เหตุก๋ารณ์เกิดขึ้นมีความบ่จื้น และจิตใจ๋เจยบาน เพราะเป๋นเหตุก๋ารณ์อันฮ้อนอันฮ้าย ในก๋องขยะนั้นไส้ ได้มีพระอรหันตสาวกะต๋นนึ่ง ได้เข้ามาบวชในพระพุทธศาสนา ปวารณาเป๋นศิษย์พระพุทธเจ้า มาต๋ายแล้วเล่า เพราะว่างัวตั้ง เพราะว่างัวแตง แน่ ศรัทธาบรรดาป้อแม่ปี้น้อง เหตุก๋ารณ์เป๋นอย่างอี้นะ ณ ก๋องขยะแห่งเมืองสาวัตถี ในขณะนั้น มีซากศพของป้อจายคนนึ่ง แต่งตั๋วเหมือนขอทาน ได้มาปรินิพพานจากต๋ายตี้ก๋องขยะหั้น นี่ ศรัทธาตังหลาย เฮาจะได้อู้ เฮาจะได้จ๋า เฮาจะได้พรรณนาเนาะ เยียะหยัง ปุคคละบุคคลผู้นี้ เอ้ย แต่งตั๋วก็เหมือนกับขอตาน แต่ว่าเถิงขั้นหื้อพระพุทธเจ้าได้มาส่งสการตานคาบหื้อก่อน ปาดเต้า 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 มันปกติแล้วก็กูว่า เฮ้ย เจ้าบ้านเจ้าจอง แตกกั๋นหยาบหยาบ เกิดเหตุก๋ารณ์อะไรขึ้น ไปผ่อเต๊อะตั๋วเอ้ย บ่าเดี่ยวนี้นะ ไปบ่ฮู้ไปหยังกับขอตานนี่ มันโดนงัวตั้งตากหงายต๋าย เหียก๋องขี้เหื้ออันแตกกั๋นตั๋ว ไปผ่อเต๊อะกั๋นละ จุงแขนกั๋นเป๋นลุ่มๆ ล่ำๆ ตึงญิงตึงจาย โอ้โห เกิดเหตุก๋ารณ์แบบนี้ขึ้นได้ยังไง บ่ฮู้ กูก็บ่ฮู้เหมือนกั๋น ก็มาหันนี่ก็เปิดกระป๋องเหียนี่แหละ ว้าย จะได้บ่าเดี่ยวนี้นะ นั่นแหละค่ะ จะได้เร็ว แจ้งตำรวจอย่างเดียว อ้าย ตัดสินใจ๋ปัดเต้าตี๋ก๋อง ตุ้ม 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 สุดไพศาลไคฟง เมืองปอปุ้นจีนเว้ย เฮ้ เฮ้ แล้วกึ๊ดว่าเต๊อะ ศรัทธาตังหลาย โอ้ ในขณะนั้นเจ้าบ้านเจ้าเมืองจิตใจ๋บ่จื้น แตกตื่นเป๋นอันมาก พระพุทธเจ้าก็เลยเดินตางมา เหตุก๋ารณ์มันจะจบตัดนี้ เหตุก๋ารณ์นี้ไม่ใช่เป๋นเหตุก๋ารณ์จบโลด เหตุก๋ารณ์อันนี้เป๋นเหตุก๋ารณ์ก่ำลังเริ่มขึ้น เพราะก่อนหน้านั้นกี่นาที เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง พระพหิยะเถระเนี่ย เดินตางมาจากตี้ไหน ศรัทธาบรรดาป้อแม่ปี้น้อง โอ้ มาจากต้าเฮีย เพราะว่าเปิ้นถือว่า เอาละ ใผฮู้โทรมาเน่อ เดินตางมาจาก ขอโต้ษกั๋นเน่อ ฮับบ่ได้เต๊อะเน่อ เดี๋ยวก่อน มื้อนึ่งแกโทรมาเน่อ ศรัทธาบรรดาป้อแม่ปี้น้อง คนใดตี้จะโทรเข้ามานะ มื้อนึ่งแกโทรอู้กั๋นใหม่ ต๋อนนี้เฮาเอาขับจบเนี่ยก่อน อันมันจ๋ำมานี่อะนะ เดี๋ยวมื้อนึ่งจะเปิดโอกาสหื้อกั๋นได้โทรใหม่ ต๋อนนี้ มันโทรบ่ได้เตื้อนะ เดินตางมาจากเมืองสุปารัตตะ บ่โธ่ เมืองสุปารัตตะนี่เป๋นปัจจุบันนี่คืออยู่เมืองหยัง สุปารา ใก้กับเมืองมุมไบปู้น โล อู้ตี้หมดนะ โล เฮาก็ว่าต๋ามเปิ้นน่ะ เฮาก็บ่ไปกำเตี้ยงเขา อยู่ไหนมั่ว มุมไบมุมแบะนี่ โอ้ เนี่ย ศรัทธาตังหลาย ปัจจุบันนี่คือเมืองสุปารา นะ ในเมืองมุมไบ ไก๋จากเมืองสาวัตถีตี้พระพุทธเจ้าอยู่นี่ โอ้โธ่ 120 โยชน์ก่อนโล ถ้าว่าเป๋นเดี๋ยวนี้ ถ้านับเป๋นกิโลเมตรก็จะได้ 1,300 กิโลเมตร เดินตางคนเดียวบ่ซ้ำ นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง พระพหิยะเถระนี่นะ เดินตางมาคนเดียว บ่เกี่ยวกับใผสักอย่างอะ เพราะว่าต๋อนนั้นได้เผลอจิต ได้เผลอใจ๋ ได้หลงเจื้อว่าตั๋วเก่าเนี่ยเป๋นอรหันตสาวกะแน่นอน เพราะตั๋วเก่ามีความมักน้อย มีความสันโดษ อยู่นุ่งเปียกไม้ เอาเศษผ้ามาใจ๊หยิบ มาใจ๊นาบ โอ้ย อันตั๋วเรานี้ ช่างมีความสุขเหลือเกิน ได้ทำตัวอยู่ในศาสนาของเราเอง สงสัยเราจะเป็นอรหันต์นี่หรอ ทั้งๆ ตี้ตั๋วเกิดมาเหตุก๋ารณ์อย่างอี้ขึ้น บ่ใจ้ว่าตั๋วจะเป๋นอรหันต์แต๊ ย้อนรอยไป ศรัทธาบรรดาป้อแม่ปี้น้อง ย้อนไปแหมก่อนหน้านั้น ตุ๊เจ้าจะได้เล่าหื้อฟังนา ก่อนตี้จะมาต๋าย ณ เมืองสาวัตถีนี่ พระพาหิยะเถระนี่ ปู๊น เขาไปเกิดอยู่ไหน ศรัทธาบรรดาป้อแม่ปี้น้อง ไปเกิดอยู่ในตระกูลป้อก๊านะ ศรัทธาตังหลาย ไปเกิดอยู่ในตระกูลป้อก๊า โอ้ ร่ำรวยเงินทอง ของกิ๋นของใจ๊ อันใดก็มี สุดท้ายก็ยังว่านะ ศรัทธาตังหลาย ก๋านกุ้งรุ่งเรืองเสถียรบันงาม ฮิมาก๊าขึ้น ร่ำรวยเงินทองโลด ก็ใค่หื้อกิจก๋านหั้นนั้นเพิ่มขึ้นไปแหมหน่อย ใค่หื้อกิจก๋านอันนั้นนักเหลือเก่าแหมหน่อย ก็เลยลงทะเลโลด สมัยตะก่อนเปิ้นฮ้องกำปั่นแต๊ ก็คือหยัง ขึ้นเฮือเดินสมุทร ยุคเก่าเป๋นเฮือหยัง เฮือสำเภาเนี่ยโลด บางตี้บางแห่งก็ฮ้องกำปั่น เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ขณะตี้ขึ้นเฮือไปจะไปก๊าไปขาย ตั๋วเกิดในตระกูลป้อก๊าลอ อันตัวเรานี้เป๋นป้อก๊า วันนี้เฮาจะเดินตางลงสู่ทะเล เดินตางไปก๊าไปขาย ข้าจะเข้าเมืองหมอก ออกเมืองนาย เข้าแสนหวี หนีเข้าเมืองสีป้อ บ่ติดทะเลสักอัน มึงเฮยว่ามานี่ เนี่ย ศรัทธาตังหลาย ขณะตี้ขี่เฮือไปได้เกิ่งห้าง บางเดียน เอาเหียแล้ว ยามหน้าแล้งก็ยังว่านะ ก๊าขายตี้ไหนก็ม่วนอกม่วนใจ๋ เพียมยากได้เถิงหน้าฤดูมรสุมโลด เอาเหียแล้ว กำนั้นเป๋นหน้าฟ้าหน้าฝนอย่า เอา ก็ยังว่านะ ศรัทธาตังหลาย ก๋านเป๋นป้อก๊านี่มันมาแสวงหาอย่างนึ่ง แสวงหาความสำเร็จตางก๋านค้า นี่ ไปก๊าไปขายตางเฮือ เฮือเดินสมุทรโลด ศรัทธา เปื้อเข้าเถิงหน้าฟ้าหน้าฝน เอาละแม่เฮย ดำอืดจืด มืดอือตือ เอาไอ้ละคลึง เมียตัง คลึง เมียตัง ว่าเต้า เอาเหียแล้ว แหงนบ่ฟ้าแมบ เมีย เมีย ปะหยังอย่างใดนี่ สงสัยจะเป๋นแม่ขลากับรามสูรมาฮบกั๋น ปะโต้ แม่ขลาสีมาหล่อแก้วกะ รามสูรหันแล้วก็ขว้างมุยออกไป ปะโต้ ตั้งเต้ง ตั้งเต้ง แล้วยามอยู่ยังดินนี่มันจะมีปัญหา ศรัทธาตังหลาย ฤดูก๋านมรสุมเป๋นพายุเหนือพายุใต้ ลมปั๊ดไปตางตก ลมตั้งขึ้นตางออก ลมปอกขึ้นไปตางเหนือ ลมจะเหลียจะเหลียล่องมาตางใต้ มีผล แต่ถ้าว่าอยู่ในทะเล มันผลมันกลับกั๋น ศรัทธาตังหลาย มันนักโลด มันเป๋นน้ำจ้า มันจะมันจะแก่นจะแน่นอย่างดินแล้ว น้ำนี่มันมุ่มเมียก มุ่มเมียกตี๋ของพุ่มเพียก มุ่มเมือกตี๋แป๋ง บัดเฮียกำปั่นอยู่บนน้ำ จะใหญ่ปานใดก็จ้าง ศรัทธาตังหลาย ตึ้งซั่ว ตึ้งซั่ว เราจะทำยังไงกันดี เราเร็วๆ หน่อย พวกลูกเรือทั้งหลาย พากันชักใบเรือสำเภาขึ้น เอ้า ป้อแม่มึง ก็ใจ๋จอยกั๋นจักเรือ ว่า เอ้า หนึ่ง สอง สาม เอ้า จัก เอ้า จัก เอ้า จัก กระโดด สุดท้ายลมตั้ง ใบเฮียปางกระด้าง แตกละแห แบละแส้ง ป้าโต้ เมีย ลอยฟุ ลอยฝุ่น เฮียแตก หมู่ตี้เป๋นลูกน้องและบริวารต่างลอยคอกั๋น หมู่ตี้ตกจ๋มลงไปในน้ำดิกน้ำต๋ายก็มีแหมปะเลอ ลอยคอตวยกั๋นหลายว่าหลายมื้อหลายคืน โอ้ พ่องก็บ่ต๋าย สุดท้าย เหลือแต่พระพาหิยะคนเดียวนี่ เอาเหียแล้ว เนี่ย ศรัทธาตังหลาย เวรกรรมนำจัก ปาหื้อตัด ปาหื้อแม่น ปาหื้อได้มาเกิด เหตุก๋ารณ์จะอี้เกิดขึ้นเหียล่า เนี่ย จะดอกำนั้น โต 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 ก็เกาะได้ไม้เหียแผ่น กีบก็แห่หั้นเต้า ก่องโฟมเหียอัน เอา หม่อง หม่องแก้ว ลอยไปต๋ามน้ำ น้ำตั้งไปสร้างตี้ไหนก็ไปคั่งหั้นน่ะลูก กำนี้ปุ๊บปรากฏว่า เมื่อเรือน้ำน่ะตั้งขึ้นไปอยู่ตี้ท่าเรือสุปลักกะ ศรัทธาตังหลาย เมืองสุปลักกะ ก็ตี้ตุ๊เจ้าอู้หื้อฟังตะกี้โล ศรัทธา เอา อยู่เมืองมุมใบมุมแบะปู๊น เนี่ย เมืองสุปลักกะเนี่ยนะ เมื่อไปอยู่เมืองสุปลักกะหั้นขึ้นปุ๊บ มีละ เงินคำ เข้าของ เมีย บ่เลี้ยงสักอย่าง ตึกบ่เลี้ยงข้าม ข้ามของตกน้ำไหล ของตกไฟไหม้ออกใส่เฮียไปตวยเน่อ ว่าบ่ยอก็บ่เหลือแล้ว คือว่าเต๊อะ ข้ามตี้สุดในเฮียนน่ะ ของนี่ ก็บ่ยอ ตกน้ำไหล ตกไฟไหม้ก็โคกกับสากนะกะ ตกน้ำก็บ่ไหล ตกไฟก็บ่ไหม้ มันข้ามลูก โคกหินอย่า แต่กะ เอาเลี้ยงสักอย่าง ฟ้าหนูครัวใบตี้ใจ๊แต่งย่องตังเข้าตังของ ใจ๊ก๋านมานาน บัดนี้ลมมาปะมาปาน เฮือสำเภาแตกได้แยกออกเป๋นปิ๋ว เหลือตั๋วคนเดียวพัดหมุนปั่นกว้าง อู้ อยู่ก๋างต้าน้ำ สุปะละกะ ขึ้นหน้าต้าเฮียหั้น มีหยังสักอย่าง ฟ้าหนูครัวใบกระตึง มีเอาแล้วมึงเฮ้ย เนี่ยจะดอ ผีป่วยล่างซ่างไว้ อ้าว กูจะไปเปิ้งใผ ต๋าแลต๋าเหลียวอยู่นี่คนเดียว ลำบากเจ๋นลำ เอ้ย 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 ตึงจะไห้แล้วลูก เหลียวไปปะเข้าใส่ เอ้า หันใส่เปียกไม้อยู่หั้นอาบหยาบ ปุ๊ก แล้วมีเศษผ้าเหียหั้นน้อย เออ หั้น ท่านศรัทธาตังหลาย วันนี้ท่านพระอาจ๋ารย์เสน่ห์กาหลงนะ เปิ้นยังบ่หายดีเน่อ ถ้าจะได้ใจ๊ออกเทปเก่าแหละ ก็ว่าอย่างใด ตุ๊ปี้กะตรักบอกผมกำเน่อ เพราะเอฟซีเปิ้นรอ ผมก็บ่ให้หา บ่เรื่องเนี่ย เอ้ย เอาแต่แม่กาหลง แม่ตึงออกติ๊ก แม่ก็รอฟังเรื่องกองข้าวน้อยข้าแม่นะ บ่ใจ้อะกะ บ่เรื่องหยังนะ เอ้ย กำพร้าปี๋ปู๋ เฮ้ย บ่ใจ้กะ เรื่องหยังแต่ กำกะดำ แล้วจะเนาะ ไปอยู่ตี้หลานแม่กำปากกาน้ำเงินอยู่หั้นเดี๋ยว มันจะรอจด โล โอ้ ยุ่งปะโธ่ เนี่ย ศรัทธาตังหลาย วันนี้ท่านอาจ๋ารย์เสน่ห์กาหลงยังบ่หายดีเน่อ เปิ้นบ่สบาย อย่าวังก่อน โอ้ เสียงออก เสียงเสี้ยมหยังวัดเปิ้นนะกะ ศาลามันก็ไปแป๋งวัดเปิ้นเนาะ ศาลาเปิ้นจะได้ตานออกแหล่ง พวกกะ บ่นาบ่ต๋าบ่เนาะ ศรัทธาตังหลาย วันนี้อาจ๋ารย์เสน่ห์กาหลงเน่อ เอฟซีเฮ้ย วันนี้อาจ๋ารย์เสน่ห์กาหลง เปิ้นยังบ่มีเสียงเน่อ หลอดลมเปิ้นเอกซบนะ วันนี้เปิ้นได้ออกเตี้ย หลอดลมเปิ้นอักเสบ เสียงแหบแผ้วๆ หั้น ไปหื้อได้อู้จักเม็ด เกี่ยวว่าดังอย่างก้องแตกนี่ แทง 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 ไปฟังเต๊อะ จักกะ เนี่ย เพราะฉะนั้นวันนี้บ่ได้ออกเน่อ ได้ฟังเทปเก่าไปก่อนแน่นอนเนาะ ฟังจะเทปเก่ากับเทปใหม่ก็ฟังได้อย่างกั๋นนะ วันนั้นเฮากำเดียว วันศุกร์กำจะได้ออกสักกำเนาะ ไปเทปเก่าเทปใหม่ อย่างวันนี้ได้สายเข่งติ้ง เออ ต้องกั๋ว ตั้งแต่นี้ไปนะ สายอินเทอร์เน็ตวัดห้วยแหนนี่ สแนมรถไฟจะไปสูงกว่านั้นเน่อ ถ้ามันต่างกั๋นมาสองกั๋นนี่อยู่เถิงอยู่ แต่ถ้ามากั๋นเดียวจะต่างสูงเต้าใดก็ต๋าม บ่ต้องเถิง นกยังมันจะขี่คอกั๋นมา เอ้า ศรัทธาตังหลาย เหตุก๋ารณ์ก็เกิดขึ้นโล เอาผ้าเปียกไม้เข้ามานุ่ง เข้ามาตุ้มนุ่งหน่อย ห่มหน่อย ก็ไปเอา อันนี้ เราจะทำยังไงดี แย่แล้ว เสื้อผ้านี่ตวยมากำเหลียสักกั๋น เออ บ่าเดี่ยวนี้นะ เฮาอย่างเงี้ยอย่างใดก็บ่ได้ อุ้ย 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 เอาเปียกไม้นี่ใส่ไปก่อน แล้วอันนี้เราเป๋นหยังนี่ คงวงนี่ โอ้ หม้อแก๋ง ไอ้หม้อแก๋ง หม้อแก๋งปากแตก เป๋นหยัง บิเอาเนี้ยเฟิกนี่ อันเตอร์ก็เลยเอาหม้อแก๋งเป๋นบาตร นี่ ยัน ตุ๊ปี้ต้อม โอ้ เสียงมีไปยังเป๋นใบ้นี่ เปิ้นว่า ศรัทธาตังหลาย คนญาติโยมบ่ตักมานี่ กัดใจ๊มือเตะเอาก็ได้ตั๊ว เอ้า นี่ว่าเอาวิทยุนะ เตะตี๋นเตะมือเอาก็ได้ เถิงได้อู้ อี้หรอ เนาะ เป๋นหยังคือเปิ้นเตะตี๋นเตะมือเอาก็ จะว่าแต้เป๋นแต้เล่น ไปเล่นนะเมาะ วันนี้ท่านพระอาจ๋ารย์เสน่ห์กาหลงเปิ้นปากบ่ออกแต๊เน่อ คนฟังตังหลาย อดใจ๋ไปก่อนเน่อ ฟังรอติดแน่ มาแน่ คุณนาอ่านนะกะ คำต้อมเสียงหวาน ท่านอาจ๋ารย์เสน่ห์ ป๊าด ตั๋วเสียงบ่ตึงมีเสน่ห์ลอ ตึกมาเตียงฟ้า คอนลุ่งหลายที หมอกเมยธานี ตกลงย้อยกล้วยเดือนนี้สี่สาม ทารามหนาวด้วย เปาะได้จ้างละ ทุกอย่าง เปาะเฮาว่าม่วนยังเปิ้น เอาเป๋นเกิ่งเป๋นก๋างก็เปาะ นี่ ศรัทธาตังหลาย แล้วเถิงไหนละ เฮาก็มาเถิงหยัง โอ้ ได้ไปได้ฝ้าเอามาตุ้ม ไปฝ้าหยังเปียกไม้ ก็เอาฝ้าเข้ามามัด มาหยิบเป๋นตี้ เป๋นตี้ โอ้ ก็ได้หม้อปากแหว่งเหียแก่น เตียวเข้าไปเจ้าบ้านเจ้าจองหันใส่ โอ้ แปลกใจ๋ เอ้า ใผฮู้ขึ้นมาปู้นนะสู กูว่าผีบ้าหยังก่า โอ้ บ่ใจ้ อันนี้เป๋นพระอรหันต์นะ บ่ใจ้ กูว่าผีบ้าเลย กูหันมันขึ้นน้ำมาดูเลยดิ ว้าย ขึ้นน้ำมาก่า ลังจระเข้อะ จระเข้บ้านเมืองเวียงอี้ โอ้ อันก็ผีอีฮวก บ่ต้องผีเงียก ว้าย ขึ้นมาหั้นแล้ว โอ้ย อย่ามานุ่งน้อยห่มน้อย สงสัยจะเป็นผู้วิเศษมาโปรดเราแน่นอน พวกเราปากั๋นไปใส่บาตรท่านเถิด เจ้าบ้านเจ้าจองก่ำฮู้ โอ้ ขนของเข้าน้ำโภชนะ อาหารของกิ๋นของตานไปถวายประเคน ยอยกใส่บาตรก็เปิ้นกะตึงหัง ใจ้เป๋นอันนี้สักนิ้วแหม เปิ้นใจ้เป๋น อันหยังกะ พระอรหันต์ลูก ก็เป๋นคนเหียแตกมา ผมขอกิ๋นข้าว ผมได้ฟ้องกั๋นนึกว่าเป๋นผู้วิเศษวิโส โอ้ ปุทโธ ธัมโม เหตุเตอร์ ปะโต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  กระเซิงกระเซอะ หันเป๋นลายกะ นายเจ้าแม่นาย งันละวุ่นละวาย กะฝุมเฝ้าฟุฟุ้ง ตึงหนวดตึงเนิด โอ้ มันยาวอะเนาะ อยู่ก๋างทะเลเป๋นเดือนปู้น ว้าย พ่องก็ไปกราบ พ่องก็ไปไหว้ เอาของกิ๋นไปตำ เอาของลำๆ ไปหื้อ ท่านพระอาจ๋ารย์เจ้า พระอาจ๋ารย์เจ้า วันนี้อยากกิ๋นหยังเจ้า พวกท่านเอาอะไรมาเราก็กินได้หมดหรอก อันนี้เจ้าเอาแก๋งป๋านะเจ้า อันนี้แก๋งป๋าใส่อะไร แก๋งป๋าใส่ตูนเจ้า ใส่ส้มก็ดี ใส่ส้มก็เจ้า ถ้าบ่ใส่ส้มลำเจ้า โอ้ แล้วใส่สังส้มก็อย่างนี้ โอ้ ของเจ้านี่ใส่ส้มอย่างดีเจ้า โอ้ ใส่ส้มขูดเจ้า มาถวายเจ้า ของเจ้าก็เหมือนกั๋นนะเจ้า เจ้าใส่ส้มเขียวหวาน ซ้ำเจ้ากิ๋นของเจ้าก่อนดีกว่า เดี๋ยวก่อน เดี๋ยวก่อน ท่านผู้วิเศษ กิ๋นของเราก่อน ของเราก่อน ของเราก็มีนี่ เอามาถวายผู้วิเศษนี่ นี่ อันนี้หยัง อันนี้ซาจีนนี่ มันมีจีนหยังนี่ จีนเป๊ะ วัดเต้า เอา เมืองเปิ้นยังว่าเนาะ บ้านเปิ้นยังเปิ้นเนาะ อันนี้ก็ข้าวหุงโดยนม อันนี้ก็ข้าวหนมหน่อยๆ โอ้ ก็ยังว่าน่ะ เมินเข้า เมินเข้า จะบอกเปิ้นเน้อ กะตี้จะบอกเปิ้นว่าเฮาเป๋นคนเหียแตกมาอี้กำใด เดี๋ยวลาภสักการะเหล่านี้จะหาย ไหว้สาเหมือนกั๋น วรวุฒิ โสภุต วรวุฒิ โสภุต บ่ตักเข้ามานี่ สามเณร ไปอยู่เมืองวังหมด เปิ้นจะได้ฟ้องฮู้ วันนั้นเปิ้นก็มาบ้านมาจองเปิ้นแน่ สวัสดีเหมือนกั๋นเน้อ ไหว้สาเช่นกั๋น ยะถาบรรดาป้อแม่ปี้น้อง อู้ แล้วก็เปิ้นตักว่าตั๋วเป๋นผู้วิเศษ เป๋นพระอรหันต์น่ะ โอ้โห ฟ้องก็ว่าอันแรกเป๋นผู้วิเศษแน่นอน เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เปิ้นว่าเสีย ตั๋วว่าพระเจ้า เปิ้นว่าขี้เหล้า ตั๋วว่าอุลตร้าแมน นี่เหรอ เอ้ย อันนี้จะเป๋นสแตนเลส ก็เป๋นเศษทองคำก็ลอฟอเต๊อะ ว่าเจ้าบ้านเจ้าจองก็ปากั๋นมากราบไหว้ เมินเข้า เมินเข้าก็เริ่มสั่งเริ่มสอน ก๋ายเป๋นผู้มีฤทธิ์ ก๋ายเป๋นผู้มีเดช ด้วยกำอู้ ด้วยกำจ๋า เป๋นตี้ปึกษาหารือเจ้าบ้านเจ้าจอง ตระกูลป้อก๊าตี้เปิ้นเข้ามาทำบุญโลด เออ โยมเฮ้ย ไหนขอฟอลายมือยิมโล โอ้ เจ้า บ่ม่วนใจ๋มาหลายวันแล้วเจ้า เป๋นหวัดเป๋นไอมาเนี่ยเจ้า เฮ้ย สงสัยจะเป๋นหวัดแหละ แม่นแล้วเจ้า โอ้ เป๋นหวัดนี่กัดดังเลย โอ้ แม่นเจ้า นั่น กูตึงว่าแล้ว นอนคืนนี่จะไปนอนหมอนต่ำนะ แต่ก็เจ้า หื้อนอนหมอนสูงๆ เน่อ ว้าย แม่นขนาดนักเจ้า จั่งจ๋ามแหละ เวลาจ๋ามนี่ขี้มูกออกนะ แม่นแล้วเจ้า แม่นแต๊แม่นว่าเจ้า ว่าฮู้หมด โอ้โห เนี่ย เป๋นตี้ปึกษาเจ้าบ้านเจ้าจองโลด โอ้ เจ้าบ้านเจ้าจองก็เกิดความศรัทธามา ขึ้นมาหามาสู่ โอ้ จะเอาเข้า เอาเข้า กึ๊ดไปกึ๊ดมา เออ ถ้ากูไปบอกเปิ้นว่ากูเป๋นคนเหียแตก กูก็จะบ่ได้กิ๋นหยัง แต่ถ้ากูเป๋นผู้วิเศษไปจะอี้ โอ้โต ตึงวันนี้ ผ้าครัวของดีๆ เปิ้นเอามาตาน กูกำเอาเหรอ ถ้าว่ากูเอา เนี่ย ได้ผ้าได้ครัวดีๆ คือลาภสักการะเหล่านี้ก็จะหาย เพราะฉะนั้นกูขออยู่อย่างอี้ดีกว่า มีความสบายกว่ากั๋น บ่ต้องได้ไปเซาะ บ่ต้องได้ไปหา เป๋นตี้ปึกษาหื้อเขาอย่างอี้ ปึกษาหัวใจ๋จะอี้ก็ดีเหมือนกั๋นโลด เห็นโลด จากตี้ก๋านจุคนอื่น เมินเข้า เมินเข้า ความกึ๊ดนั้น เลยหลงในความกึ๊ดของตั๋วเก่า หลงในบท ในบาท ในนามสมมุติ ว่าตั๋วเก่าเป๋นผู้วิเศษ ทั้งๆ ตี้ตั๋วเก่าเป๋นผู้ปลุกเสก เสกสมย้อมยก หื้อตั๋วเก่าได้เป๋นผู้วิเศษขึ้นมาแต๊ๆ ฮู้อยู่ตั๋วเป๋นใผ บ่ได้ตรัสฮู้ บ่ได้ฮู้ในธรรมหยังสักข้อ ก็กึ๊ดว่าตั๋วเก่าเป๋นผู้วิเศษ เนี่ย สุดท้ายก็สร้างบทสมมุตินั้นมา และก็หลงในบทสมมุตินั่นเองเนี่ย ศรัทธาตังหลาย หลงในบทสมมุตินั้น และก๋ายเป๋นหยัง เมินเข้า เมินเข้า ก็เลยเจื้อในกำโกหกของตั๋วเก่า แน่ จากคนโกหก เปื้อเอาตั๋วรอด สุดท้ายก็เป๋นก๋านเจื้อในความโกหกของตั๋วเก่านั้นเหียแล้ว ตกหลุบตกหลำ ขุดหลุมดักตั๋วเก่า กั้นว่าจะหื้อคนอื่นเข้ามาเจื้อ เอาไปๆ มาๆ ก็ก๋ายเป๋นตั๋วเก่า เป๋นหลงเจื้อในตั๋วเก่าเหียก่อน เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เนี่ยดอกำนะ เจริญพรคุณโยมแม่พิสมัย ศรีเทพธำรงเน่อ มาหันหน้าเหมือนเดิมเน่อโยมแม่เน่อ บ่ได้แป๋งต้อมเดียว โอ้ ยุ่งกว่าเลยนะครับ ได้แป๋งต้อมเดียว กล้องเล่มได้เอาคืนมาต้อมเดียว เดี๋ยวรอจะหื้อละอ่อนหมดนะครับ มาแป๋งหาตุ๊เจ้าก็เยียะจ่างลูก เอา เนี่ยจะดอ ศรัทธาบรรดาป้อแม่ปี้น้อง สุดท้าย กึ๊ดว่าตั๋วเก่าเป๋นผู้วิเศษละ ไม่ค่ำไม่คืนก็ทำเป๋นนั่งสมาธิ แล้วทำปรับประแดงเจิง เอาสมเพาะสมเปิงเหมือนพระพุทธเจ้า กิ๋นข้าวน้ำจ๋ำข้าวแลงแล้ว วันนี้เฮาก็จะนั่งโคตรสวายก่อนเน่อ และย้อนอดีตจาติก่อนจาติเก่าแต่เดิมตี ขณะนั้นศรัทธาตังหลาย อุ้ย ขณะตี้นั่งสมาธิในค่ำคืนนั้น พระมันเตวดา เป๋นอยู่สวรรค์จั๊นพรหมปู้นนะ โอ้ ลงมาผาย มาโผดโลก เทพจั๊นพรหมอะ ลงมาบอก เอ้ย มาหันใส่โลก มาหันใส่เปื้อน อัน มาหันใส่พระพาหิยะเลยโลก โอ้ มาหันใส่เป๋นผู้วิเศษ หนวดยาวเป๋นช็อกปู้น พาหิยะ ลงมาป่าส่องหน้าส่องต๋า บัดนี้ในตั๋วเยียะหยังนี่วะ โอ้ นั่งสมาธินะกะ โอ้ กะตั๋วบ่ฮู้ธรรมสักอย่างอะ แล้วตั๋วเฮาเป๋นใผมาตักปู้นนี่ ข้านี่เป๋นพรหม อยู่จั๊นสุทธาวาสปู้นนะวะ เอ้า แล้วอะหยังอะ กะตั๋วเนี่ย ตี้มาอยู่เนี่ย ตั๋วกึ๊ดว่าตั๋วเก่าเป๋นหยัง ตั๋วเก่าบ่ใจ้เป๋นอรหันต์นะวะ ตั๋วเก่าเป๋นแค่คนตี้มันหลงในรูปนามสมมุตินี่ มันได้สมมุติว่าตั๋วเก่าขึ้นมาเป๋นอรหันต์เองแล้ว เดี๋ยวเนี่ย ทั้งๆ ตี้หลักธรรมข้อนึ่งตั๋วเก่าบ่ฮู้ และตั๋วเอามาอู้มาสอน แล้วคนอื่นจะฮู้ต๋าม จะได้คนต๋าบอดจูงคนต๋าบอด ดำเยียกว่าจะอี้ปุ๊บ พระพาหิยะตกสะกึ๊ดในใจ๋ทันที ศรัทธาบรรดาป้อแม่ปี้น้อง ไฟต้องลุกวาบ ใจ๋ตกสั่นยงๆ ละ ก็เลยเอ่ยปากถามพรหม มันก็เข้า อันนี้มันใจ้สะน้อยแล้วเน่อ ขนาดระดับพรหม ยังลุกจากสวรรค์จั๊นฟ้า เหาะเหินเดินอากาศลงมา บอกกล่าวข่าวสั่งข่าวสอนข้าน้อย ก็เลยเอ่ยปากถามศรัทธาตังหลาย แล้วในโลกมนุษย์นี้ อ้อ ข้าอู้ต๋ามซื่อเต๊อะ ต้านพรหมเหย แล้วในโลกมนุษย์นี้ มีใผตี้เป๋นพระอรหันต์ และใผพ่องตี้บ่ปฏิบัติตางหื้อได้เป๋นพระอรหันต์ พรหมก็เลยบอกว่า มีก็มีจะใด นะ เมืองเมืองนึ่ง ต๋อนนี้มีมหาบุรุษจื้อว่าพระสมณโคดม บังเกิดขึ้น เปิ้นเป๋นพระพุทธเจ้านะ ตรัสรู้ฮู้ธรรมจั๊นสูง เพราะฉะนั้นบ่าเดี่ยวนี้เปิ้นอยู่เมืองสาวัตถี ห่างจากนี้ไป 1,300 กิโล หรือ 120 โยจนะเนี่ย นี่ บอกตะอี้ปุ๊บ ศรัทธาตังหลาย แลงนั่นน่ะ พระพาหิยะเถระ ลุกขึ้นตัดสินใจ๋เลยนะ ศรัทธาตังหลาย เดินตางเนี่ย จากเมืองหยัง ศรัทธาตังหลาย ตี้เจ้าอู้ตะกี้ จากเมืองสุปาละตะนี่ จากสุปาละตะ วิ่งตัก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  จากสุปาละตะ หรือเมืองโซบารา ใก้เมืองบุมไมตี้เจ้าอู้เนี่ย ความจริงบ้านนี่มัน 1,300 กิโลกว่าลูก โอ้โห ไก๋กว่าบ้านเฮาไปกรุงเทพฯ ก่อนนะ โอ้โห มันดูเก่าเวลาเดินก็ใจ้เดินตางก็เป๋นเดือนหมดกะ เนี่ย ศรัทธาตังหลาย ก็โดยพระเตวดาน่ะ ตี้เปิ้นคอยหื้อ ตี้บอกตะกี้น่ะ คอยดลบันดาลยนต์หนตาง หื้อเดินตางคืนเดียว ศรัทธาบรรดาป้อแม่ปี้น้อง หื้อเดินตางคืนเดียว ไปเถิงเมืองอันนั้นปู้นเลย ศรัทธาหลาย เมืองตี้พระพุทธเจ้าอยู่ตะกี้น่ะ เมืองสาวัตถีน่ะ โอ้ เนี่ย ศรัทธาตังหลาย จากชายชรา นี่ ตี้เดินตาง บ่ใจ้เป๋นเดินตางเปื้อหนีต๋ายนะ แต่เป๋นก๋านเดินตางเปื้อจิตวิญญาณ เนี่ย ศรัทธาตังหลาย เดินตางเปื้อจิตวิญญาณ ขอหื้อได้หลุดป๊นลอ หนตางจะไก๋จะใดก็ต๋ามเน่อ คืนนั้นท่องไปสุดตาง ข้าพเจ้า ข้าพระองค์ต้องขอเข้าพบพระพุทธเจ้าให้ได้ ท่องไปสุดตางกะกำๆ เนี่ย ลองกึ๊ดว่าเต๊อะ เพียไปเถิงเจ้า แจ้งปอดีโล ไปเถิงสาวัตถีราชธานี มีประมาณว่าได้ 500 เจ้นขาธนู ก็ได้ไปฮบจู๋อยู่เฝ้า อ้าว เจริญพร คุณโยมป้อสมควรเน่อ ครับ ฟังอยู่ครับ ฟังอยู่แล้ว ตางปู๊นนึ่งนาทีเนาะ จักยาวเน่อ วันนี้จักยาวเน่อ ฮะ คดีกะหลวงบ่จัด คดีกะหลวงบ่จัดก็คือต้านศาสตราจารย์แตนเน่อ โอ้ เปิ้นจัดอยู่กา เปิ้นใจ๊เอานี่ เปิ้นใจ๊หยังกา เสียงมันออกอย่า เปิ้นมีหังนี้หังเปิ้นอยู่ ได้ออกอยู่ ได้ออกอยู่ ต้านอาจารย์สิริกะหลวงนะ สาธุ สาธุ คือกำลังใจ๋เน่อ สาธุ สาธุ เดี๋ยวคนอื่นโทรต่อเน่อ ได้ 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 ครับ สาธุ เอา อันนี้ก็ปอสมควรโทรมานะ ตะกี้กำได้ฮับสายเปิ้นสักกำ อู้ ก็เลยโทรมาแหมรอบนี้ เออ วันนี้ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เนี่ย อย่างเด้อ เดินตาง กะตั๋วเก่าก็บ่ใจ้หนุ่มๆ แล้วนะ แก่แล้วนะ ต๋อนตี้จะไปพบพระพุทธเจ้านะ โอ้ 50 ป๋าย บอกก้า ร่างก๋ายก็แช่เฒ่าชะแลแก่ชรา เปิ้นนับว่าเป๋นเกิ่งคนแล้วเนาะ 50 ป๋ายนี่ เดินตางคนเดียว ย่างพักย่างกิ๋นน้ำ บึดเดียวก็แปะ ย่างกิ๋นน้ำ บึดเดียวก็แปะ เตวดาพรหมน่ะ ก็เลยดลบันดาลหื้อตางมันย่นเข้ามา เดินคืนเดียวกับวันนึ่ง วันกับคืนนึ่งก็เถิงฮอดพระพุทธเจ้า ไปเถิงพุทธเจ้าเปิ้นแจ้งพอดีเหรอ คืนเดียวอีกอะ เนาะ ก็ออกเฟ้มแลง พรหมมาบอกแลง เนาะ ไปเถิงสาวัตถี แจ้งพอดี ศรัทธาตังหลาย เข้าไปเถิงอารามพระพุทธเจ้า ก็ไปไล่ถามหาในกาดเนาะ พระพุทธเจ้าอยู่ไหน ศรัทธาเอ๋ย ข้าเกยเปิงป้าอยู่ในจ๊าตำเจ้า บัดนี้เดินตางมาไก๋แต่เล่าลูก ไปหาเจ้าบ้านเจ้าจอง พระพุทธเจ้าอยู่ไหน หัวจักพระพุทธเจ้าก็ ฝ่องก็บอกเปิ้นไปบิณฑบาตอยู่ ปู๊นไปวัดปู๊นก็ได้ ไปหาเปิ้นวัดก็ได้ สดเข้าไปในวัดแถมปะตุ๊เจ้าอยู่หั้นก็หยับหยับหยับ กอดเขี้ยวสั่งสั่ง ฝ่องก็หันใส่ เฮ้ย ผีบ้ามานะ โอ้ ผีบ้าไหน โห ตุ๊เจ้าก็ไปตักกับ ออกไปไหน อู้ ข้าจะมาหาพระพุทธเจ้าน่ะนี่ ว่า โอ้ มาหาเปิ้นหยัง ข้ามีเรื่องจะถาม เปิ้นอยู่นี่ก็ โอ้ เปิ้นออกไปบิณฑบาต เปิ้นได้บ่นึ่ง เปิ้นก็มาอยู่นี่ก่อน ก็ออกอาบน้ำแต่งตั๋วหื้อก่อน บ่ฮู้ตั๋ว บ่ฮู้ขติกขมอม เหลี่ยมเหียตวงตวง บ่อย่างงู้นเถิงผ้าไหมนี่ อาบน้ำอาบหยังก่อน ปะโต้ บ่ฮู้ตี๋นนี่ก็เลียด อยู่นี่ก่อน บ่ออกว่า โอ้ ไปใดจะใด ตอบโปรด ข้าแต่ท่านผู้เจริญ ข้าพเจ้าบ่ฮู้อันตรายแห่งชีวิตของพระศาสดา หรือของข้าพเจ้า ว่าจะเกิดขึ้นเมื่อใด ขอป่อยหื้อข้าไปเต๊อะ ว่าก็วุ่นข้ามกระตึ้งฟังกั๋นล่นไป ศรัทธาบรรดาป้อแม่ปี้น้อง ขณะนั้นไปปะใส่พระพุทธเจ้าพระศรีรัตนสักยะโคดมบรมมหามุนีของเฮานี่บิณฑบาตอยู่กองกาดปู๊นโล เอา เงียบไปเถิงใจ๋เต้นตึก ตึก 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 โอ้ ดีอกดีใจ๋ หันใส่พุทธเจ้าปุ๊บ คุขะ คุขะ ลงกับก๋างหนตาง กอดแข้งพุทธเจ้ามันไห้อึก อึก อึก โอ้โห นึกว่าจะบ่ได้หันแล้ว โอ้ ผมก็เดินตางมาไก๋ขนาดนั้นนะ รถก็มี โอ้ย 1,300 กิโลไอ้ผมมานี่ ขอพุทธเจ้าเตศน์ธรรมหื้อผมฟังอยู่เต๊อะ ว่าพุทธเจ้าบ่อยากได้ยินแก่อาราธนาจะอั้นหรอก พุทธเจ้าก็เลยบอกว่า เตี้ย ขณะนี้บิณฑบาตอยู่ บ่ใจ้เวลาตี้จะมาเตศน์ธรรม ฟังไปเหมาะ เอ้ย ข้าก็โม้ ผมก็ยังว่านะ ผมก็อายุก็เฒ่าอะ กั๋วจะบ่ได้ฟังเนี่ยพุทธเจ้าอะ อาราธนาเป๋นเตี้ยตี้สอง พุทธเจ้าก็บ่เป๋นหยัง อยู่หั้นรอก่อน เดี๋ยวจะเตศน์หื้อฟังว่ะ เนี่ย พ่องๆ ก็ว่าพุทธเจ้า เอ๊ะ นักวิชาก๋านหลายผู้หลายท่านก็ว่าหยัง พุทธเจ้าเปิ้นยังมาตอบหักหาญน้ำใจ๋กั๋นแต๊ว่า แต่ความจริงในฐานะนั้นพระพุทธเจ้าเปิ้นเยียะหยัง ลดความหยังตี้จิตใจ๋ของพาหิยะน่ะ ศรัทธาตังหลาย ตี้มันมีนักเกินไปตี้จะได้ปบพระพุทธเจ้า เมื่อปบแล้วปุ๊บก็เกิดความอันนี้ ศรัทธาตังหลาย เกิดความปีติ เกิดความยินดี จะลดหื้อความยินดีนั่นน่ะ หื้อมันน้อยลงแหมสักหน่อย หื้อจะจิตใจ๋พร้อม บ่ได้แค่ยินดีอย่างเดียว จะหื้อมันจิตใจ๋มันพร้อมในก๋านฟังตวย เนี่ย ศรัทธาตังหลาย เพราะต๋อนนั้นมีความยินดีอย่างเดียว จะบ่มีก๋านฟังหรอก จะบ่มีความปีติ จะบ่มีความฮับในสิ่งตี้จะเตศน์หรอก จะเกิดความยินดีขึ้น เปี่ยมล้นในจิตใจ๋และความกึ๊ดเนี่ย เนี่ย เพราะฉะนั้นความกึ๊ดมันจะบ่มีช่องว่างสำหรับก๋านฟังตี้จะใส่ซึ่งความฮู้ จ๋นอาราธนาขึ้นเตี้ยตี้สาม พุทธเจ้าก็ฮู้ละ เปิ้นฮู้ด้วยญาณวิถีจิตของเปิ้นโลด แหม ต๋อนนี้จิตใจ๋ แกก็เดินตวยพุทธเจ้าบิณฑบาตไปจะ จ๋นจิตใจ๋แกปกติลงพ่อง ก็เลยขออาราธนาพุทธเจ้าครั้งนึ่ง ขอตถาคตเตสนาธรรมแก่ผู้ข้าจิ่มเต๊อะ ว่าพุทธเจ้าก็เลย เออ ได้กา พาหิยะ ถ้าเป๋นจาอั้น โสเธอ หื้อศึกษาเน่อ ศึกษาหยัง ศึกษาอย่างอี้ โส ศึกษาจาใด ศึกษาว่าเมื่อหัน จักสักแต่ว่าหัน เมื่อได้ยิน ก็เป๋นสักว่าได้ยิน เมื่อทราบ ก็จักเป๋นสักว่าทราบว่าฮู้ เมื่อฮู้แจ้ง ก็สักจักว่าจะได้ฮู้แจ้งนา ทิฏเฐ ทิฏเฐ ทิฏฐามะตัง ภวิสสติ ในสิ่งตี้เฮาหัน จักสักแต่ว่าหัน ในสิ่งตี้เฮาได้ยิน ก็จักสักแต่ว่าเฮาได้ยิน เมื่อสิ่งตี้เฮาฮับฮู้ ก็จักสักแต่ว่าเฮาฮับฮู้ เมื่อสิ่งตี้เฮาฮู้แจ้ง ก็จักเป๋นสักกับเฮาฮู้แจ้ง กู้สิ่งกู้อย่างจะมีตั๋วมีต๋นของมันนา เนี่ย เป๋นก๋านสอนหื้อตัดวงจรของก๋านหัน ก๋านฮับฮู้ ก๋านทราบ ก๋านเล็งหัน กู้สิ่งกู้อย่างว่างเปล่าจากตั๋วต๋นเน่อ ในพุทธเจ้าเตศน์เต้าเอี้ยะโล พระหิยะ พระหิยะเถระ ทรัสสะพญา ฮู้ตรัสรู้ขณะนั้นเลย ศรัทธาตังหลาย แต่ในตี้ขณะตรัสรู้นั้น ปรากฏว่าปุคคละบุคคลใดก็ต๋ามตี้จะบวชโดยเอหิภิกขุอุปสัมปทา นี่ ก๋านบวชอย่างอี้ จะมีบริขารเกิดขึ้น แต่ในขณะนั้น ยาก พระหิยะเป๋นพระอรหันต์ ตรัสรู้ปุ๊บ ปรากฏว่าสิ่งเหล่านี้กลับบ่เกิดขึ้นสักอย่าง บริขารน้อย บริขารใหญ่ เครื่องใจ๊ครัวสอย เอ้า จ้อยว่อง อย่างของตกวัง มีหยังปรากฏสักอย่าง เอ้า แล้วอย่างใด พระพุทธเจ้าก็เลยฮู้ โอ้ จาติก่อนจาติหลังตั๋วบ่ได้หื้อตานบริขารไว้แหละ หื้อตานอย่างอื่น หื้อตานข้าวตานน้ำ ตั๋วหื้อตาน แต่ตั๋วลืมหื้อตานบริขาร เนี่ย ศรัทธาตังหลายตี้เฮาหันกั๋นก็ เนี่ย ก๋านหื้อตานเนี่ยนะ เปื้อเปิ้นส่งบุญไปเถิงในจาติหน้าปู้นนะ ข้ามภพข้ามจาตินะ ศรัทธาตังหลาย มันนึ่งจะเล่าย้อนไปอยู่นะ แต่เวลาถ้าจะบ่ปอ ถ้าเวลาบ่ปอ ก็มาต่อในชั่วโมงนะ ต่อต๋อนหน้าก็ได้ ศรัทธาตังหลาย เนี่ย ถ้ามันเวลาบ่ปอแต๊ เรื่องเดียวออกสองต๋อนก็ตึงได้ มันจะเป๋นหยัง แม่นก่อ ตั๋วบ่ได้หื้อตานไปหรอเนี่ย ศรัทธาตังหลาย เพราะฉะนั้นก๋านหื้อตานบริวาร บริขาร เครื่องใจ๊ครัวสอยต่างๆ นานา อย่างกับเฮาตานหื้อป้อหื้อแม่ ของกิ๋นของใจ๊ โอ้ บางพ่องก็ยังว่านะ เอ้ย ตั๋วเอา เนี่ยหยัง มัน อี่แม่เว้ย มาเข้าฝันเจ้า มันจะได้ แต่แล้วนะตี้เปิ้นต๋าย เจ้าซื้อสิ้นมาหื้อใส่หื้อเปิ้น มาตานหื้อเปิ้นนะ เออ สิ้นตี๋นจก แม่แจ่มเจียงใหม่ปู๊น เจ้าซื้อมาหื้อเปิ้นงามงาม แล้วเปิ้นได้ใส่เตื้อสองเตื้อเนี่ย เออ แล้วจะได้ แล้วแหมผืนนึ่งเปิ้นได้ใส่สักกำ แล้วเนี่ยอย่างดอ แล้วเฮาจะหื้อเปิ้นได้ใจ๊จะได้ฮะ คนเป๋นได้ใจ๊ คนต๋ายก็ได้บุญอะ เอาไปเหียไป เอาไปใส่เหีย หื้อแม่เปิ้นได้บุญ เอาไปหื้อคนอื่นใส่ก็ได้ เอ้ย เอาแต๊ โอ้ เยี่ยมยอด กั๋วฟรี จะหื้อเนี่ยจะดอ อันกำจางยังช่วยตั๋วเอา หื้อตั๋วเอาใส่หื้อกำเต๊อะ ปาดโธ่ เอาสิ้นมาตาน แล้วมาสั่งใส่ เนี่ย ศรัทธาตังหลาย บุญกิ๋นบุญตานหรอ ถ้าเฮาตานจ่างตานนะ มันก็ตึงบังเกิด ถ้าสิ่งนั้นมันมีผล มันมี เอา เจริญพร อันนี้แม่ยายแก้วบ้านกาดโป่งเน่อ เจ้า เออ เจริญพรนะแม่ยายเน่อ โอ้ ไปบ่มไหนตังไหน ไปบ่มไหนสักตี้อะ อยู่วัดเนี่ย โอ้ ออกมาละ ออกมาละ ได้ยิน ฮะ ได้ยินเสียงแล้วเนาะวันนี้เนาะ เออ วันนี้ได้ยินเสียงกั๋นนะ ได้ยินเสียงว่า โอ้ มันได้ยินเสียงเปิ้นเบิ้มได้ไปแล้วว่าเปิ้นจ้อยม่วนรู้บ่ งั้นจ้อยม่วนอยู่แหละ โอ้ ก็ว่า เอ๊ะ อันนี้ตี้ไหนนี่ พระอาจ๋ารย์ตี้ไหนนี่ ฟังเขา เออ เป๋นว่าพระอาจ๋ารย์ตุ๊ลูกแม่ จ้อยม่วนแม่ม่วนว่ะ เสียงม่วนแหละ ดี เออ เสียงม่วน ตลกก็ดี ใค่หัวก็ม่วน โอ้โห มันได้ยินกั๋นเมินนะพ่อ มันได้ยินวันนี้ โอ้ ได้เขาเต๊กโทรกั๋นมาด่ากั๋นนะ โอ้ ตะกี้ โทรมันจะไปอย่างนั้นแน่ ตะกี้มันได้ เดี๋ยวนี้เปิดโทรเต็มที่ แต่ เออ เวลา โทรไปนั่นน่ะ ได้ยินเสียงเปิ้นม่วนได้ เวลาค่อนป๋ายแล้วนะ เดี๋ยวนี้ แน่ ก็เลยเปิดโทรเนี่ย เออ ความเดี๋ยวนี้เปิดโทร ก็นั่นก็บ่ได้อู้กั๋นจัดหลายวัน วันนั้นก็โทรมาก็บ่ได้ฮับสายสักกำหรอกวันน่ะ เออ วันนั้นก็ฟังได้ อย่าขี้กำโหไปเนี่ย จกมีปุยมีปี วันนั้นอัน วันนั้นอย่างกะเปิ้นออกปอค่ำอะกะฮะเนาะ วันนั้นเนาะ เออ ค่ำกะ ค่ำกะ งั้นออกค่ำ วันนี้จะ เออ โอ้ โอ้ ม่อนแต๊ม่อนว่า เฮามาได้ยินเสียงเปิ้นเมินเป๋นอย่างอี้บ่ เออ วันนี้เสน่ห์กาหลงได้ออกนะวันนี้นะ บ่ได้ออกกะ บ่สบายก็ บ่สบาย หายกำเตี้ยนะ เสียงก็เมี้ยน โอ้ ยังกวก เป๋นกวกกวกจี้จี้ ไปหันแล้ว ปะโธ่ บ่ยังพี่ซึงเลย โอ้ เดี๋ยวก่อนแม่ก็ตึงว่าน่ะ บ่มีเวลาก็อัน ใผไปแอ่วหาเปิ้นนั่นละ เดี๋ยวก่อน ถ้าเมี้ยนนั้น เปิ้นมาบิณฑบาตนี่ก็นอนได้มาก่อ วันใดบ่ฮู้นั่นนะ ไปอู้กับ วันตี้ 20 วันตี้ 20 วันตี้ 20 แหละ วันตี้ 18 เอาเลย วันฮือเนาะ จะน่ากะ เดี๋ยวก่อน เดี๋ยวก่อน เดี๋ยวขอ มาหาแม่กันเนาะ ได้กา ได้กา ตี้เดิมจ้ะ ได้กา เนาะ ได้นะ ฮะ ตี้เดิมเนาะ ไปลืมกั๋นแล้วกั๋นนะ ได้ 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 สาธุ เนี่ย ของกิ๋นต้อนรับจะดี บ่มีข้าวต้มเน่อปี๋นี้นะ โอ้ มีข้าวต้มก็ปี๋นี้นะ ปี๋นี้มีของกิ๋นเมียงตึงนั้นเลย สาธุ สาธุ ไปจัดก๋านได้นะ มาเนาะ ได้ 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 วันตี้ เป๋นวันหยังวะ วันตี้ 20 นี่ วันตี้ 20 ตี้ 20 วันตี้ 20 ได้ ได้ วันก๋าน โอ้ วันก๋านหาจะว่างอะ มีหยังอะเนาะ สาธุ ว่างก็แหละ ครับ เจ้า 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 ก็ว่างมาหาแม่ แม่ลูกหวัดดีอันเด้อ สาธุ สาธุ เจ้า เป๋นก๋ำลังใจ๋หื้อ โอ้ ขอบคุณครับ ขอบคุณจัดหนัก เจ้า ครับผม สาธุ เจ้า เจ้า เจริญพรแม่ยายเหรียญ ไปจ้า เจริญพรเน่อ ตังปู๊นได้ยินชัดดีก่อ คลื่นเวียงป่าเป้า เจ้า ชัดเจนดี ชัด เจนเนาะ เจ้า หวังนี่ ก๋ำลังใจ๋เน่อ สาธุ หายไปจะหลายวันนะ หวังนี่ ใช่จ้ะ เดี๋ยวปิ๊กคืนมาอย่างเก่าแล้ว เจ้า หายห่วง เจ้า หายห่วง สาธุ สาธุ ก๋ำลังใจ๋ สาธุเจ้า สาธุ ฮัลโหล ฮัลโหล นมัสก๋านเจ้า เจริญพรแม่ยายพรบ้านร่องบัวแดง เจ้า ได้ยินชัดดีเนาะตังปู๊นเนาะ ได้ยินชัดจะดี เจริญพร เจริญพร วันนั้นก็ตังจอมตองปู๊นได้ยิน เปิ้นก็ตักถามเข้ามานะ ก็เจ้าโทรมาหาอาจ๋ารย์เนเนาะ ก็เป๋นเปิ้นว่าสบายดีนะ โอ้ มาหายดีกำเตี้ย มาหายดีกำเตี้ยนะ เสด็จกะลุง มาหายดีเตื้ออะ ก็นี่แหละ มันถ้าไปนั่นแหละ อยู่วัดอยู่วานี่ บ้านหอมบ้านหายเด้อ อย่าไปก่อนนะ สาธุ สาธุ อันนี้จะหมดเวลาแล้วเนอะแม่ยายเนอะ สาธุ สาธุ อ้าว ศรัทธาบรรดาป้อแม่ปี้น้อง ต๋อนนี้หมดเวลาปอดีเนอะ เฮาก็จะขออำลากั๋น เดี๋ยวตี้เหลือมาต่อกั๋นในอาทิตย์หน้า ก่อนอั้นก็วันศุกร์หน้าเนอะ ศรัทธาบรรดาป้อแม่ปี้น้อง นกสั่งลาฟ้า ป๋าสั่งลาหนอง นกเขาลากอน ดอนสั่งลาหาง กบลาเข้าฮู เสือลาจากถ้ำ นกเขาลากอนป่าไม้ กำอู้กำจ๋าพันนา ก้อนใก้กระหมอก ได้เวลาสุดเสี้ยงวิถี กำอู้กำจ๋าขอลาก่อนนา ศรัทธากู้ผู้ ขอความสุข ความเจริญในธรรม จุ่งมีแก่จิ่มเจ้า เก๊าเงามูลศรัทธา เจ้าป้อในแม่ เจ้าปี้ในน้อง ปี้ป้าน้าอา ศรัทธาตังหลาย ตึงญิงตึงจาย กู้คู่กู้คน ไว้เพียงเต้าอี้ ขอเจริญพรเน่อครับเน่อ สาธุ